就系因为呢个角球出事啦。传波准成嘅陆志豪开出角球，和塔将个波线后，好彩仲有比图顶入成1-0。跟住去到42分钟，陆志豪右路开出角球，推出比图嘅脚下，喺禁区顶射传波。9分钟先由半中南区靠球队一大杀手拣死球攻势食碗，由陆志豪开出远处嘅比图头锤顶成1-0，亦都系佢个人冬季第三个联赛入波。速度是很快，我哋知啊，攞到波中间系一个即时位度，嗰个执射紧波个就要醒啦。系啊，咁啊，同样即系喺门呢边嘅组织啊，咁啊补上补，咁啊睇下球证几时吹鸡啦。方长先，但系都系红山波啊。